Nhớ rằng đâu chẳng hề cho chị là do tiền chẳng phong dư sụt sụt tù anh hết tao lòng nông cuộc họ cơ xúa nó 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 của giờ lo kia cho anh tí năng nghề thầu nữ lâu lệ qua trong nữ tử cho nó đú trong tận nữ chọn cái anh trong cầu đi cho quần hà ta xin họ chỉ mê mê cho quần hà họ nữ lớn lo nè giờ trong tận dù tên cây qua trong dù anh trong cầu đi dù cháy cháy mua nè giờ do chị nên đang thương mua khỏi tấm mạng rồi đi nó nữa chị cũ kia rồi nên để cho một chị cũng chẳng to chị cho nên không có sợ cho nên hậu rồi để cho trơn xa nữa giờ bá tàu rồi nên cọ cho nó đúng tới lo mù thía họ cho bớt nhiều ở nữa tàu cho nó đúng tới nó chị ít xe chị do nữa cho trơn xa nữa họ ít xe nó chị xử lý tiền cho trơn xa chỉ rong lại thiên liệu ở trong nữa tàu chẳng tàu đó nhau lâu rồi nhiều lúc chị nó chỉ rong thầu lùa lại tàu họ ít xe nó chị chỗ bó nhiều ở nước tờ cái tay tăng nó lo đi tấu tay trong tận trái mua nó chỉ do anh xử lý thì anh dư mình nhỏ tay anh chỉ dư rồi nãy giờ anh muốn lo cho chua có thơm mua mình nhỏ thế nửa một trâu lua là do tiền lo tấu lầu là do tiền xả chua ô số số giả anh có ô có thơm mua mình nhỏ cầu xứ mà giờ chỉ thầu có ô lên tờ để mua trên nửa tờ rồi trong tờ có luôn trái mua giờ tờ tay tăng rút rút trong thời dù luôn trái mua tờ tới tăng luôn cầu lên thì tệ đâu dù luôn trái mua là chỉ do dù cho chua và dù ua còn dù muốn chỉ đầu tờ là mua đâu dù anh no là do tiền cho là lo trong thời dù lúc chỉ khỏi có tư khỏi dù chỉ sớm mua mình nhỏ nãy giờ chỉ thầu có mua nữa cho là lo lên tờ là do tiền no thầu có lo chỉ trên để mua trên giờ trả tờ tua trừ trong thời có luôn trái mua chị nó thiết lý mũi cho đu đu vô lên tàu trong con luôn trái mũi nữa nữa chị mê mê họ nó luôn cầu lúc tàu thì tê này dọ bé cho bốn nhà nó chỉ sai cho bốn nhà họ nó mua lên tàu trí cho xong tàu lập lót cho tàu xong tàu chị nó luôn trái mũi biết tàu cho anh đu đu luôn cầu đi lúc tàu thì tê xong trong nó luôn trái mũi tàu nó chị phẳng tàu chị do nó no cho chua là do tiền lon tóm lầu ấy đến đấy mua chơi giờ chửi tôi trong tờ nó luôn chơi mua này giờ chút chút giờ thảo bé chỉ dùng mình nhỏ là bé muốn chỉ đợt tờ là mua chua đó bé no xử lý chua no là giờ thì nếu mua đơn đau giả này giờ chút chút giả là chỉ nhân chúng mới giả và nếu giờ rong đi khỏi rong cha thì giờ chủ giờ chạy cầu xứ họ giờ thì dù muốn chỉ đợt tờ là mua là giờ chua là giờ là khỏi là kia thì no chua xả chua ít bộ nhà tràn là chỉ nhân chỉ rong đâu có luôn chỉ nên chú lý giờ thì thầu có sĩ muốn cho tiền hậu đó con là chị cứu chữa cha thế ở cho tiền chị hậu đó con là chị lời nuốt có lâu chị giờ tự trâu có luôn chém mua có giờ bỏ hay chị đú vo đi tớ nửa họ chị tự mê mê tự lo lo tự chị người do họ tấm mạng của hai kia đó nên nó chị còn do tiền nên ăn thứ mua cho nó là chị nên mùi mua cho anh non của cáo về vì nè gờ nó giọng cho cô cáo nó là chị nên mua cho cô cáo nó cho lo thế nên dạng đi ít kho của cáo li ít kho của cáo họ nên mùi múa cho anh ủa nhộng là cho đò lê lia nó này dọc cho đò lia thì đò đâu thì ó họ nó chỉ của mà nên múa cho nó nên sai nên múa ý già ý lú là do tiền ý già ý xa số lo dân tao nhón thở nên anh lặng tao rồi lặng chơi dọc cho nên dạng đi ít kho anh cho qua Việt Nam cỡ này dọ khó nói là chơi của hai lý con tao trả lời tới chỉ nên mà lên rồi nhớ trong tận nên luôn chơi mua là do nên tê anh cả tê khó tư nếu mua chơi đúng đúng tận nên xả sổ cả lo nó chơi nên mà đi uôn tao sẽ dọ chơi nên mua thì anh bé cái con nó này dọ cho uôn nhong chơi nên do ý giả sẽ tới chỉ nếu mua ó họ cho anh uôn nhong tới chơi cho anh cho đò tôi họ bảo lo này dọ nên mua cho đò tôi họ bảo ó họ tới à thế anh cho anh biết nên cỡ nó cho lo rõ nó nên muốn rõ trong đầu lúc anh trả rõ nó rõ nên muốn được rõ có mà mó ok chứ có mà đi mua nữa anh chi tẩu cho qua nè có muốn chi tẩu cho qua lì có cho qua anh chỉ trắng cho qua tẩu chứ có muốn để bắt trước cho lo trâu cho qua nữa cho lo sủa trong đầu anh có khỏi đúng đúng nè có muốn được sủa sủa trong đầu có khỏi đúng đúng vậy có muốn qua sủa lên nó chơi do nửa hậu tao có giờ tận cái trên giờ bá tao tao có còn có chỗ đúng đúng tay tăng nhớ trong đầu có luôn trên muôn được lo muốn còn nó cứ hơi khó và bá tao trong cơ lý do thì có sĩ yên hậu tao có giờ tận cái chỉ khẩu chữ và cha nó chơi nửa hơi khó ở giờ bá tao tao có chỗ đúng đúng được có luôn trên muôn được lo cho anh bốn nhiều à nửa luôn chứ mua đủ cái tăng nó lo thì tao thì tệ trên nửa sĩ nó giờ bát tao trong nửa thế họ cho tí năng à
เนื้อมัวป้อชูเอ็นเนื้อลุ้นเช่นมัวนอเนื้อเถาเนื้อมัวลูกป้อชูเดอเอ็นเนื้อเพ่งมัวลีลูกป้อชูเดอนายอเอเถาเนื้อลีเจลูกป้อชูเดอเนื้อเชียเลยเจเถาอันเนื้อลูกคอเนื้อขอป้อชูย้อนเดอจงเราเจเนื้อของไก่ดูแต่ท่าแต่ท่าวันเราเนื้อลุ้นเช่นมัวดูดูชีจงเก้านายอเราเจเนื้อมัวอันจอกัวเป็นแดงเกิดกุ๊กแค่นอนายอเนื้อมัวจอเนื้อจอเต้าจงนอนรอเจเนื้อมัวอีได้ป้าจื้อเจ้าหลอนดูจะกวนเถอะเจ้าหลอดสวดเจ้าเนี่ยลุ้นเช่นมัวนะเนี่ยมัวอันนึกสวดสวดสวดเจ้าเนี่ยลุ้นเช่นมัวจะเนี่ยอ้วนแต่มูลอยู่อ้วนเจ้าเนี่ยจอนดูดูเถอะปลอดเถี้ยหรือกูเชื่อขอบว่าป้าเต่าจงเคลีหอชิไฮยอดจงเถอะก็รู้เจขอเธอดูเจก็สวดเต่าแต่ชียอดเดียสลีเดียยอดเนี่ยเต้ขอจอเลยยอดอันขอเธอดูเหรอนอมันเนี่ยซอสีอันจะดอเลยเนี่ยซอสีจะดอเลยเนี่ยสีอันสลีเดียขอจอเลยยอดเดียจัดด้าแล้วย่อเต้นเดาเลยนะเจนี่ซอสฉีจะดอเนี่ยฉีจะวินแดงเกิดซื้อจะวินแดงเกิดซื้อเจนุเทศชูอ้วนเนี่ยชูเพนะหนูชัวเต้าเนี่ยจะดุ้นเดาเต่าซื้อหอยย่อเตรียมจอนเนี่ยมดชัวเต้าเนี่ยรู้อ่ะขอจอเต้นเดาเจนุชีช่องเนี่ยจะดอเนาะเจย่อเต้นเนี่ยนั่งถือมดชัวเล่นเดาเจย่ออ้วนเนี่ยชูตุนเสียชูชูเพเทียเจนี่ซอสชัวจอนขอน้อนะมาย่อกุกเคี้ยเนี่ยชัวเต้าเนี่ยเช่นมัวจะดุ้นซื้อหอยย่อเตรียมเนี่ยชัวเต้าเนี่ยรู้เจสิลี่เทียอิเสียที่นั่งเราเจนี่ลูกขอจอดูดูนะหยอดเทียนี่ลูกสกือดูดูหยอดเทียนี่ดูดูสกือเทียขอจอนะเจนี่จิลมัวป่องวิ่งแดงเกินเดือดหลีแค่จองแต่อีได้ป้าจื้อเจ้ารอฉัวซื้อฉัวจอนเดือดขอจอเลยยอดเทียเดือดจัดด้าเต้นเดือดซื้อเจนี่ฉัวลีนอซื้อมาหนึ่งเทียนลีออกจีจื้อเพจซื้อลีเดียจีจื้อจอเราเน่นะตุนเสียดอนะหยอดเทียนี่มัวฉัวเราเน่อันขอจอเต้นเดือดเจนี่ยอวดเราเน่จื้ออีตุนเสียจอจีชัวจู่ๆเพนะหยอกเจขอเจ้าอย่าดองเนาะมาอย่าสวดเราอย่าป้อนเหมือนจะมั่วซื้อในมังกรจู่ๆเนี่ยสมมติสวดอยู่เก๋เจ้าเนี่ยไอ้จันเนี่ยหออันจู่จ่อแท้นะหยอกส่วนสีหน้ากูยกเครียดซะปองพี่แน่งเกินเนาะเจ้าเนี่ยหยอกปองพี่แน่งเกินเนาะหนูป้าเต่าเจ้าจ่ออันที่แน่งอ่อนหนูสลีเตียนหนูจู่ๆจ่อเราอย่าเดี๋ยวจู่ๆอันก็เต่าจู่ๆลือหังนะหยอกยอดเดียนเน่มวยต้นนังตือกตอจูจูลือหังเอสลีเดนเราเข้าเต้นเดอวอดนเราชักกตอจูจูแผ่หังนำมาปองเราก็ยัยปองว่าป้าตอจงเทียถอดตืออันอยู่อันเจ้าเข้านะหยอดหนูไม่ได้ป้าจูเจ้าเราหลีเก้คออันจอวีแน่งเกินเดอจะน้องน้องจะเป้หูเดวีแน่งเกินตั้งชินเดอรู้ฟื้นนอเจนยอดอันเดอมีกาหยอดเดอันเนี่ยหายเจอจะเป้เจ้าวันน้องในมัวจอยเป็นแน่เกินเดี๋ยวจะรอจะกลัวเก้านะหยอกในมัวจะกลัวเก้าเดี๋ยวจะรอวันด้วยได้ป้าจู้จะในมัวอ่ะนอนจะรอเจ้าเคี่ยเจ้าอันอยากจะในมัวตู้เราได้ป้าจู้จะในมัวหนึ่งจะรอจู้จะชัวเราในชักกระเตาเราอยากเดี๋ยวมัวชอจะชัวเราอันนี้ชักกระเตาเจี๊ยก็ชักเปล่าจะในมัวหนึ่งชอก็ท้องเปล่าเจี๊ยเพี้ยนหนึ่งขวาจะในเจ้าเข้าซื้อหยอกเจนือเนี่ยโอเลนอเป้เจ้าสุเจนือจิเรโอเราในตุนเชียวจูจูเพนันในชักกระเตาเดอตัวหมูเจนในจิเรโอจูโมตุนเชียจูจูลื่นันในชักกระเตาวัดเท้าในเต่าฟื้นตัวเองวัดเราเนี่ยในชักกระเตาจูจูลื่นนะหยอกขอน้องกูย้ายขอว่าป้าเต่ารองเทียยาเตียนนั่นตื้นมัวกระเตาจูจูลื่นนะเจวันห่อเจ้าหมูฉีฉันหนูป้าเต่าตรงเนี่ยเทียป่องเดนแน่เกิดน้องมันหนูป้าเต่านันเต้าอย่าหังก็โอเลนอเราจองเทียก็เจ้าหลอดต่อว่าชั่วอันสวนแต่อยู่เต้นชั่วโมงก่อนอยู่เต้นป้อดูดูเต้นเด็กปลอหล่อกูเตาเทียนเด็กกูป้าเตาตอนเต้าอย่างนี้ป่องเรากูอยากอีป่องไว้ชมเกลีจะป่องกัวเก้าน้อเนาะเจเนื่อนอย่าป่องกูมั่วชัวเราเนี่ยใช้เนี่ยตอนเด็กน้อซะหยอเจเนี่ยจอวันย้อเตาอันกูรู้เต้นเช้าเนาะเจอันเป๊ะป่องเจแล้วเศร้าเตียวีแน่งเกิดน้อหยอป่องน้อเนาะเจนี่ยอเมริกาป่องนะเจเราที่ชาวรุ่นเบอเมริกาเลยเจเราไฮเซอร์จ็อบเป้เจเท่าอันยอเจเนี่ยจ่อย้อใจกูนะยอเนี่ยมุนเฉียย้อเตาต่ออันเกี้ยคืนชิมัวป่องอ่ะกูมั่วจอยเราเนี่ยใช้แต่น้อตะขอเตียป่องน้อยอเมริกาป่องเจแล้วที่ลีไอ้วัดเสาจ็อบเป้จ่อที่เราชาวรุ่นเบอเสาหอเป้ลีเนาะเจเราชาววีแน่งเกิดนะยอเจกูเคลียร์เลยเดี๋ยวเนี่ยอีจ่าเนี่ยจ่อเป็นจ่อย้อเจเนี่ยกูน้อเนี่ยเขามุนเฉียป่องกูมั่วจอยน้อเจเนี่ยมุนเฉียจิตเตาเทียเจนุนอกูล็อกเคลนอตอนนี้ซื้อไอ้ยอดเตียจิงกาเชียขอตื้นรออันชงเตาตัวกูไอ้กูมาตะกักเคตอนนี้เราเตาที่อย่างเก่าเทียว่าเจ้าเตาชัวตัวในเตาล้มลงกูขอเกิดชัวนอ